అధ్యాయం స్టార్ట్ చేస్తున్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ ఈరోజు 17వ అధ్యాయం చూడబోతున్నాము. 16వ అధ్యాయము దైవాసుర సంపద విభాగయోగం చూసాము. ఇప్పుడు 17వ అధ్యాయం చూద్దాము. ఇవన్నీ కూడా చాలా ఇంపార్టెంట్ చాప్టర్స్ అని, ఎందుకంటే ప్రాక్టికల్గా మనకు అవసరమైనవన్నీ కూడా ఇందులో ఉంటాయి అని చెప్పుకున్నాము. సో ఈ 17వ అధ్యాయం శ్రద్ధాత్రయ విభాగ యోగము. ఈ శ్రద్ధ ఇవన్నీ కూడా త్రయ విభాగములు, 3 విభాగములు. ఈ శ్రద్ధ అనేది ఈ 3 విభాగాలుగా, అంటే సత్వరజస్తమో గుణాల్లో ఎలా ఉంటుంది అనేది ఈ అధ్యాయంలో చూస్తామన్నమాట. సో ఇది మొట్టమొదటిగా ఇందులో కూడా అర్జునుడు అడుగుతున్నాడు ఫస్ట్ ఏ శాస్త్ర విధి ముత్సృజ్య యజంతే శ్రద్ధయాన్విత తేషాం నిష్ఠా తు కా కృష్ణ సత్వమాహో రజస్తమః. అర్జునుడు అడుగుతున్నాడు, ఎవరైతే శాస్త్ర నియమాలు విసర్జించి పూజిస్తారో, అయితే శ్రద్ధతో పూజిస్తారో, అంటే శాస్త్ర నియమాలను పాటించకుండా శ్రద్ధతో వాళ్ళ యొక్క ఇమాజినేషన్ బట్టి, వాళ్ళు ఎలా వాళ్ళ ఊహని బట్టి, అంటే శాస్త్ర నియమాలు తెలియకపోయినా వాళ్ళు ఊహించుకుని శ్రద్ధగా పూజించే వాళ్ళ యొక్క పరిస్థితి ఏమిటి, వాళ్ళు సత్వగుణవంతుల, రజోగుణవంతుల, తమో గుణవంతుల అని చెప్పి అర్జునుడు అడుగుతున్నాడు. సో హరే కృష్ణ. దీపు గారు హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మీరు అది అడ్వాన్స్ క్లాసే కదా, ఇప్పుడు 17th చాప్టర్లో ఉన్నాము. అంటే మాతాజీ మధ్యలో మేము మిస్ అవుతా ఉన్నాము. సో ఓకే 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 బట్ ఓకే, వెరీ గుడ్. ఈరోజు వీలైంది అటెండ్ అవ్వటానికి. సో చాలా సంతోషం. మీ ఫ్రెండ్స్ ఎవరైనా ఉంటే క్లాస్ స్టార్ట్ అయిందని చెప్పి మెసేజ్ కూడా చేయగలిగితే చేయండి. గ్రూప్లో ఎలాగూ పెడతాము. సరే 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 చెప్తాను మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సో ఏమని అడిగాడు, శాస్త్ర నియమాలు తెలియకపోయినా పాటించకుండా వాళ్ళ ఊహ ప్రకారం శ్రద్ధగా చేసేవాళ్ళు కొంతమంది ఉన్నారు పూజలు. ఇలాంటి వాళ్ళు సత్వగుణవంతుల, రజోగుణుల, లేకపోతే తమో గుణుల. అంటే ఏదైనా సరే ఒక పూజా విధానాన్ని శ్రద్ధతో చేసేవాడు క్రమంగా జ్ఞానస్థాయికి ఉద్ధరింపబడతాడు అని చెప్పి భాష్యంలో చెప్తున్నారనమాట.
కాబట్టి శ్రేయస్సును పొందగలడు అని భగవద్గీతలో 4వ అధ్యాయంలో 39వ శ్లోకంలో చెప్పబడిందట. అందుకని ఇంకా ఈ గడిచిన ఈ 16వ అధ్యాయంలో శాస్త్ర నియమాలు అనుసరింపని వాడు అసురుడని, శాస్త్ర నియమాలు శ్రద్ధతో పాటించేవాడు దైవ స్వభావం కలవాడని మనం 16th చాప్టర్లో దైవాసుర సంపదలు చూసినప్పుడు చూసాం. అలాంటప్పుడు మనిషి శాస్త్రంలో తెలుపినటువంటి నియమాలను శ్రద్ధతో అనుసరిస్తే అతని స్థితి ఏమవుతుంది అంటే శాస్త్రాల్లో చెప్పినట్లు కాదు, కానీ అతను సొంతగా ఇమాజిన్ చేసుకుని ఊహించుకుని శ్రద్ధగా అనుసరిస్తే ఏమవుతుంది అని అర్జునుడు ఒక సందేహం వచ్చింది. ఈ సందేహాన్ని భగవంతుడే తీర్చగలడు కాబట్టి అర్జునుడు అతన్ని భగవంతుడిని అడగటం జరిగింది. వీళ్ళు ఏ రకమైన వాళ్ళు, తమో గుణమా లేకపోతే రజోగుణమా సత్వగుణవంతులా ఏమిటి, వాళ్ళు జీవితంలో సంపూర్ణతను పరిపూర్ణ స్థితిని వాళ్ళు పొందగలరా, ఇలా చేస్తే అది నిజమైన జ్ఞానం నందు వాళ్ళ స్థితి కలిగి అత్యున్నత పూర్ణ స్థితికి వెళ్ళటానికి వారికి సాధ్యపడుతుందా. ఈ విధంగా శాస్త్ర నియమాలు పాటించకుండా దేని మీదో వాళ్ళు ఇష్టమైన దాని మీద శ్రద్ధ ఉండి రకరకాల దేవతలు కానీ మనుషులు కానీ అంటే వాళ్ళ ప్రయత్నాల్లో వాళ్ళు జయాన్ని సాధించగలరా అని చెప్పి అడుగుతున్నాడు. అప్పుడు భగవంతుడు ఇచ్చిన సమాధానం, త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజ సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. దేహదారి తను పొందిన త్రిగుణాలను అనుసరించి శ్రద్ధ సాత్వికం, రాజసికం, తామసం అని 3 రకాలుగా ఉన్నది. ఈ విషయాన్ని ఇప్పుడు విను అని చెప్పి చెప్తున్నాడు. ఏమని, సత్వానురూపా సర్వస్య శ్రద్ధ భవతి భారత శ్రద్ధమయోయం పురుషో యో యచ్ఛ్రద్ధ స ఏవ సహ. సో మనిషి వివిధ గుణాల్లో తన స్థితిని అనుసరించి దానికి సంబంధించినటువంటి శ్రద్ధను పొందుతూ ఉంటాడు. అతడు పొందిన గుణాలను బట్టి అతడు ఏదో ఒక శ్రద్ధతో ఉన్నాడు అని చెప్పవచ్చు అని చెప్తున్నారు. సో చాలా వివరంగా స్టార్ట్ చేశారనమాట భగవంతుడు అర్జునుడు అడిగిన దానికి. అంటే వేదాలను నియమాలను పాటించకుండా అవి తెలియకపోయినా వాళ్ళు స్వంతగా ఊహించుకుని పూజ గనక శ్రద్ధగా చేస్తే అప్పుడే వాళ్ళు పూర్ణస్థితికి రాగలరా, వాళ్ళు సత్వగుణమా రజోగుణమా తమో గుణం కింద వస్తారా అని అర్జునుడు అడిగిన ప్రశ్నకు సరే ఏం చెప్తున్నారు మరి, మనిషి రకరకాల గుణాలలో వాళ్ళ యొక్క గుణాలను అనుసరించి దానికి సంబంధించినటువంటి శ్రద్ధను వాళ్ళు వహిస్తారు. సత్వగుణవంతుల శ్రద్ధ ఒక రకంగా ఉంటుంది, తమో గుణంలో వాళ్ళ శ్రద్ధ ఒక రకంగా ఉంటుంది, రజోగుణం వాళ్ళ శ్రద్ధ ఒక రకంగా ఉంటుంది అని చెప్తూ వాళ్ళు పొందిన గుణాలను బట్టి వాళ్ళు ఒక్కొక్కరు ఒక్కొక్క రకమైన శ్రద్ధను పాటిస్తారు, ఒక్కొక్క రకమైన శ్రద్ధతో కూడి ఉంటారు అని చెప్పేసి చెప్తున్నారు. సో ఎలాంటి వాడైనా ఇక్కడ మనకి ఇంకొంచెం వివరంగా భాష్యంలో ఏం చెప్తున్నారు, ఎలాంటి వాడైనా ఏదో ఒక శ్రద్ధ ఉంటుందట తప్పనిసరిగా. అయితే అతడు కలిగి ఉన్నట్టు గుణాలు అతని గుణాలను బట్టి అతని శ్రద్ధ ఇప్పుడు మనం చెప్పుకున్న విషయమే. సాత్వికమా రాజసికమా తామసికమా అని మనం భావించబడుతూ ఉంటుంది వాళ్ళ గుణాలను బట్టి. ఆ విధంగా శ్రద్ధను బట్టి మానవుడు ఆ గుణానికి సంబంధించిన వారితో సాంగత్యం చేస్తూ ఉంటాడు అని చెప్పి చెప్తున్నారు. సో భగవంతుడు ప్రతి జీవి కూడా భగవంతుడి అంశే. ఇది మనకి 15వ అధ్యాయంలో కూడా మమైవాంశో జీవలోకే అని చెప్పినట్లు జీవలోకులం జీవనంలో జీవభూతే అని అన్ని జీవరాశులు కూడా నా అంశలే అని 15వ అధ్యాయంలో భగవంతుడు చెప్పారు. అలాగే తత్కారణంగా అతడు స్వతత్రిగుణాలకు పరుడై ఉన్నాడు. అయితే ఏం చెప్పారు, నా అంశ సచ్చితానంద తత్వం ఉన్న భగవంతుడి అంశ. అందుకే మన ఆత్మ కూడా సచ్చితానంద తత్వం ఉన్నది మనకు. కానీ ఈ త్రిగుణాలకు మరి ఈ భౌతిక ప్రపంచంలోకి వచ్చి ఈ త్రిగుణాలతో సంపర్కం పెట్టుకుని తద్వారా చాలా కష్టాలు పడుతున్నాడు అని కూడా 15th చాప్టర్లో చెప్తారు. కాబట్టి అవన్నీ కూడా బంధాల వల్ల కలిగే కృత్రిమ శ్రద్ధ మరియు స్థితి, ఇవన్నీ కూడా ఫిజికలే అని చెప్పి చెప్తున్నారు. కాబట్టి రకరకాల భావాలు జీవన పద్ధతులు మనందరికీ ఉన్నా కూడా ఫీలింగ్స్ మన హ్యాబిట్స్ నిజానికి మనందరం నిర్గుణులే.
ఎందుకంటే మన ఆత్మకి నిర్గుణతత్వం ఉంది, ఏ గుణము లేదు, అంటే గుణాతీతం, అంటే సత్వరజస్తమో గుణాలకు అతీతం. సత్వగుణం మంచిదే, కానీ అది కూడా బద్ధుల్ని చేస్తుంది అని మనం చూసాం 14th చాప్టర్లో. ఏమని, ఎందుకు నేను మంచివాణ్ణి, నేను చేస్తున్నాను, నేను మంచి మార్గంలో ఉన్నాను అని ఇలా అనుకుంటూ సంతృప్తి పడుతూ, అంటే నేను చేస్తున్నాను, ఆ శరణాగత తత్వం రాలేదన్నమాట. ఇంకా భగవతార్పణం అన్నీ కూడా భగవంతుడికి అర్పిస్తూ చేస్తున్నాను అనేటటువంటి తత్వం ఇంకా డెవలప్ కాలేదన్నమాట. సో అందుకని ఇంకా కూడా ఆ అహంకారం, నేను చేస్తున్నాను అనే ఫీలింగ్తో ఉన్నారు కాబట్టి కొంత బద్ధత్మ అయితే మంచి పనులు పుణ్య పనులు చేస్తున్నారు కాబట్టి పైలోకాలకు వెళ్తారు. కానీ ముక్తి రావాలి అంటే ఆ శరణాగత తత్వం రావాలి, ఆ సత్వరజస్తమో గుణాలకు అతీతంగా వెళ్ళగలగాలి, నిర్గుణ స్వభావం రావాలి. అది శుద్ధ భక్తులకు, అది శుద్ధ సత్వగుణం అని కూడా ఒక మాట దానికి పెట్టాం. కాబట్టి ఆ తత్వం నిర్గుణత్వం రావాలి, అది ఇక్కడ చెప్తున్నారు. సహజంగా మనం నిర్గుణలమే, ఈ భౌతిక ప్రపంచంతో కాంటాక్ట్ రాగానే ఈ గుణాలన్నీ మనం తెచ్చేసుకుని మనం ఈ భౌతిక ప్రపంచానికి బద్ధులం అయిపోతున్నాము అని చెప్తూ ఆ నిత్య సంబంధాన్ని భగవంతుడితో మనం పునరుద్ధరించుకోవాలి అని అంటే ఈ ప్రకృతి గుణాలు మనం ఈ భౌతిక ప్రపంచంలోకి వచ్చి మనం అంటించుకున్నటువంటి ఈ గుణాల మాలిన్యం అంతా కూడా మనం శుభ్రపరచుకోవాలి. ఈ భౌతిక ప్రపంచంతో కాంటాక్ట్ పెట్టుకుని మనం తెచ్చుకున్న ఈ గుణాల వల్ల మనకు అంటినటువంటి కాలుష్యం అనేటటువంటి మాలిన్యాన్ని మనం శుభ్రపరచుకోవాలి అని చెప్తున్నారు. అదే భగవంతుని చేరటానికి అది ఒక్కటే మనం నిర్భయ మార్గం, అంటే రాజమార్గం. అది భగవంతుడిని నిర్గుణతత్వం రావటానికి అదే భక్తిభావము. అలాంటి భక్తిభావంలో మనిషి స్థితుడై ఉంటే తప్పనిసరిగా అపూర్ణ స్థితిని చేరగలడు అని చెప్పి, ఈ ఆత్మానుభవ మార్గాన్ని స్వీకరించకపోతే ప్రకృతి గుణాలకు ప్రభావితుడు కావాల్సిందే అని చెప్తూ, ఇక్కడ శ్రద్ధ అనే మాట చాలా ముఖ్యమైనది అని చెప్తున్నారు ఇక్కడ కూడా. ఎందుకు అంటే ఆ శ్రద్ధ అనేది సత్వగుణం వల్ల పెరుగుతుంది. ఆ మంచి గుణం ఉన్నప్పుడు ఆ శ్రద్ధ అనేది పెరుగుతుంది. కాబట్టి ఆ శ్రద్ధ అనేది చాలా ముఖ్యము. అయితే సత్వగుణంలో అయినా రజోగుణంలో అయినా తమో గుణంలో అయినా శ్రద్ధ అనేది పెరుగుతుంది అని చెప్పేసి చెప్తున్నారు. ఆ శుద్ధ సత్వగుణం ఉన్నప్పుడే ఈ 3 గుణాలకు ఆ శ్రద్ధని సత్వగుణంతో పెంచుకుని ఆ తరువాత ఆ సత్వగుణాన్ని కూడా అధిగమించి శుద్ధ సత్వగుణంలోకి వెళ్ళటానికి ట్రై చేయాలి. ఆ దివ్యమైన శుద్ధ సత్వగుణం ఉంటేనే భగవంతుడి యొక్క నిజతత్వాన్ని మనం అర్థం చేసుకోగలం అని చెప్తున్నారు. సో ఆ శుద్ధ సత్వ స్థితి పొందేంత వరకు కూడా మనం ఈ భౌతిక గుణాలచే ప్రభావితం అవుతూనే ఉంటాము. సో ఈ ప్రకృతి గుణాలు మనలో ఉన్నందువలన గుణ సంపర్కంలో హృదయ స్థితిని అనుసరించి మనుషుడి శ్రద్ధ. సో ఈ గుణాలు ఉన్నంత వరకు మన యొక్క గుణాలను బట్టి మన మనస్సులో ఉన్న ఆలోచనలను బట్టి మన యొక్క శ్రద్ధ వ్యక్తమవుతూ ఉంటుంది అని అంటున్నారు. అంటే సత్వగుణంలో ఉంటే సత్వగుణ శ్రద్ధ వస్తుంది. అలాగే రజోగుణంలో స్థితిని పొందామనుకోండి, రజోగుణ శ్రద్ధ. తమోగుణంలో ఉంటే తమోగుణ శ్రద్ధ. ఈ రకంగా రకరకాల శ్రద్ధలు మనకి ప్రపంచంలో కనిపిస్తాయి అని ఈ శ్రద్ధ గురించి చెప్తున్నారు. ఇలాంటి శ్రద్ధల కారణంగానే ఇక రకరకాల ఫీలింగ్స్. నిజమైనటువంటి శ్రద్ధ ఏమిటి అంటే శుద్ధ సత్వగుణంలో ఉండటము అని చెప్తున్నారు. అంటే త్రిగుణాతీతంగా ఉన్నదే నిజమైనటువంటి శ్రద్ధ. కాకపోతే ఈ గుణాలతో కలుషితం అవడం వల్ల మనకు రకరకాల ధర్మాలు, నియమాలు ఇవన్నీ గోచరిస్తున్నాయి. రకరకాల పూజా విధానాలు ఇవన్నీ అని చెప్తున్నారు. యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసా ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. సో సత్వగుణంలో నిలిచిన వారు యజంతే పూజిస్తారు. ఎవరు? సాత్విక దేవాన్ సత్వగుణస్థులు దేవతలను పూజిస్తారు. యక్షరక్షాంసి రాజస రాజసంలో ఉన్నవాళ్ళు రాక్షసులను పూజిస్తారు. మరి భూతగణాం ప్రేతాన్ చాన్యే యజంతే తామస భూతగణాలను
ప్రేతాలను పూజిస్తారు, యజంతే పూజిస్తారు. ఎవరు? తామస జన, తామస గుణంలో ఉన్న జనులు అని చెప్తున్నారు. సో సత్వగుణంలో వాళ్ళు దేవతలను, రజోగుణం వాళ్ళు యక్షరాక్షసులను, తమో గుణంలో వారు భూత ప్రేతాలను పూజిస్తారు అని చెప్తున్నారు. ట్వంటీ 28 శ్లోకాస్ ఉన్నాయి. సో మనం 14 శ్లోకాస్ ఈరోజు చూద్దాము. రేపు మిగిలిన 14 శ్లోకాస్ చూద్దాం కానీ నెక్స్ట్ క్లాస్లో. సో అది సింపుల్గానే ఉన్నది. మీనింగ్ సత్వగుణంలో ఉన్న వాళ్ళు దేవతలు, రజోగుణంలో ఉన్న వాళ్ళు యక్షరాక్షసులు. యక్షరాక్షసులు అంటే కొంచెం పవర్లో ఉన్నవాళ్ళు. ఈ రోజుల్లో ఎగ్జాంపుల్ చెప్పాలంటే కొంచెం పవర్లో ఉన్న వాళ్ళని పూజిస్తూ ఉంటారు అని చెప్పి అర్థము. సో ఆ తర్వాత సో సత్వగుణ వాళ్ళు ఒక ప్రత్యేక ప్రయోజనం కోసం దేవతలను పూజిస్తూ ఉంటారు. అంటే ఇహలోక కోరికలు, భౌతిక ప్రపంచంలో ఉన్నటువంటి కోరికలు అవి తీర్చుకోవడానికి ప్రార్థిస్తూ ఉంటారు. ఉదాహరణకు మరి వర్షం రాకపోతే వరుణదేవుడికి ప్రార్థించటం, ఇలాంటివన్నీ ఇలా రకరకాల దేవతలను ప్రార్థిస్తూ ఉంటారు. ఇకపోతే రజోగుణంలో ఉన్న వాళ్ళు రాక్షసుల్ని పూజిస్తారు. ఇక్కడ ఒక ఎగ్జాంపుల్ చెప్తున్నారు. ఏది? హిట్లర్ సెకండ్ వరల్డ్ వార్ టైంలో మరి వాళ్ళు బ్లాక్ మార్కెటింగ్ అది చేసి చాలా డబ్బులు ఆ టైంలో యుద్ధం సమయంలో చాలామంది పోగు చేశారు. ఆ రకంగా ఈ రజోగుణంలో ఉన్న వాళ్ళందరూ శక్తివంతులైన మనుషుల్నే దేవుళ్ళలాగా భావిస్తారు. ఎవరు పవర్లో ఉంటే వాళ్ళను పూజిస్తారు అని చెప్పి చెప్తున్నారు. అలాగే వాళ్ళు కృత్రిమంగా ఏదో పూజిస్తున్నట్లుగా ఉన్నా కూడా తమో గుణంలో ఉన్నవాళ్ళు భూత ప్రేతాలను పూజిస్తూ ఉంటారు. అంటే కొన్నిసార్లు జనులంతా కూడా ఈ సమాధులను పూజించటం ఇవన్నీ చూస్తూ ఉంటాము. భూతాలను కొందరు పూజించే వాళ్ళని కూడా చూస్తూ ఉంటాము. ఏదైనా చెట్టు మీద ఏదైనా ఉన్నది అంటే అందరూ వెళ్ళి ఆ చెట్టు అంతా చూసి ఆ చెట్టుని పూజించటం, బలి ఇవ్వటం, ఇలాంటివి కొన్ని మూఢాచారాలు మనం కొన్ని రిమోట్ ప్లేసెస్లో, మారుమూల ప్రాంతాల్లో చూస్తాము. సో మన దేశంలో ఇలా తమో గుణంలో ఉన్న వాళ్ళు వీటన్నిటిని పూజిస్తూ ఉంటారు. సో ఇవన్నీ కూడా భగవంతుడి పూజల కింద రావు అని చెప్పి చెప్తున్నారు. శుద్ధ సత్వంలో ఎవరైతే స్థితులై ఉంటారో వాళ్ళకే నిజమైన భగవత్ పూజ అనేది నిర్దేశితమై ఉన్నది అని చెప్తున్నారు. భాగవతంలో కూడా 4వ స్కందం 3వ అధ్యాయం 23వ శ్లోకంలో సత్వం విశుద్ధం వసుదేవ శబ్దితం అని చెప్పారు. అంటే ఏమిటి? శుద్ధ సత్వంలో ఉన్నవాడే భగవంతుణ్ణి పూజింపగలడు. ఆ శుద్ధ భక్తి భావంలో ఉన్నప్పుడు అది నిజమైన భక్తి అన్నమాట, ట్రూ డివోషన్. అది శుద్ధ సత్వంలో ఈ నిర్గుణాతీతుడు అంటే గుణాలన్నిటికీ అతీతంగా వెళ్ళగలిగినప్పుడే ఆ ట్రూ డివోషన్ అనేది వస్తుంది. అది దాని అర్థం ఏమిటి అంటే మళ్ళీ భారతంలో వాక్యానికి ఈ త్రిగుణాల నుంచి ఎవరైతే సంపూర్ణంగా పరిశుద్ధులు అవుతారో, త్రిగుణాలకు అతీతంగా వెళ్ళటం అంటే ఏంటి? ఈ త్రిగుణాల వల్ల ఈ భౌతిక ప్రపంచంలో కాలుష్యం మనకు అంటి ఉన్నది కాబట్టి ఆ కాలుష్యాన్ని ఎవరైతే మలినాన్ని వదిల్చుకోగలరో వాళ్ళు ఈ శుద్ధ సత్వగుణంలోకి వెళ్తారు. ఆధ్యాత్మికంగా వాళ్ళు ప్రతిష్ఠులైన వాళ్ళు కాబట్టి వాళ్ళు భగవంతుణ్ణి పూజించటానికి వాళ్లకు కుదురుతుంది అని చెప్పి చెప్తున్నారు. అశాస్త్రవిహితం ఘోరం తప్యంతే యో తపోజన దంభాహంకార సంయుక్త కామరాగ బలాన్విత కర్షయంతః శరీరస్థం భూతగ్రామమచేతసః మాం చైవాంతః శరీరస్థం తాన్ విద్యాసుర నిశ్చయాన్. సో 5 and 6 శ్లోకాస్ అన్నమాట ఇవి. ఇందులో శాస్త్ర విహితాలు కానటువంటి తీవ్రమైన తపస్సులను దంభంతో అహంకారంతో చేసేవారు, కామరాగాలతో ప్రేరేపింపబడిన వారు అచేతసులై దేహాన్ని మరియు దేహంలో ఉన్న పరమాత్మను కూడా కష్టపెట్టేవారు అవుతారు. ఇలాంటి వాళ్ళు అసురులు అని తెలియబడింది చెప్తారు అని చెప్తున్నారు. ఎలాంటి వాళ్ళు అంటే శాస్త్ర విహితములు
అంటే శాస్త్రాల్లో చెప్పనటువంటి విధంగా తీవ్రమైన తపస్సులు ఆ దంభంతో, పొగరు అన్నమాట, అహంకారంతో ఎవరైతే చేస్తారో, కామంతో రాగంతో, తీవ్రమైన ఆసక్తి, దురాశ, కామంతో ఎవరైతే ప్రేరేపింపబడతారో వాళ్ళు వాళ్ళ దేహాన్ని, వాళ్ళ దేహంలో ఉన్న పరమాత్మను కూడా ఇబ్బంది పెడుతూ శరీరాన్ని హింసించుకుంటూ చేసేవాళ్ళు తపస్సు, వాళ్ళ ఇష్టం వచ్చినట్లు ఇలా వాళ్ళని అసురులు అని అంటారు అని చెప్తున్నారు. అంటే శాస్త్రాల్లో చెప్పినటువంటి తపస్సులు, నిష్టలు వాళ్ళు ఇష్టం వచ్చినట్లు చెప్పకపోయినా వీళ్ళే సృష్టించుకుని ఇలా వాళ్ళని వాళ్ళు బాధ పెట్టుకుంటూ చేసేటటువంటి వాళ్ళు అసురులు అని చెప్తున్నారు. One second. ఓకే, క్షమించాలి. ఓకే, కంటిన్యూ చేద్దాము. సో వీళ్ళు అహంకారంతో, పొగరుతో వాళ్ళు ఇష్టం వచ్చినట్లుగా శాస్త్రాలను పట్టించుకోకుండా వాళ్ళ ఓన్ రూల్స్ పెట్టుకుని వాళ్ళ శరీరంలో ఉన్న వాళ్ళ ఆత్మను, పరమాత్మను కూడా హింసిస్తూ, శరీరాన్ని హింసిస్తూ తపస్సులు, నిష్టలు చేస్తూ ఉంటారు. అలాంటి వాళ్ళు కూడా కొంతమంది ఉంటారు అని చెప్తున్నారు. అలాంటి తపస్సు ద్వారా ఒక్కొక్కసారి మరణం కూడా సంభవించవచ్చు అని చెప్తున్నారనమాట. ఇలా చేస్తే వాళ్ళు ఏంటంటే శత్రువులను కానీ, ఇష్టం లేని వాళ్ళని బలవంతంగా వాళ్ళ కోరికకు తగ్గట్లుగా లొంగ తీసుకోవచ్చు అని అనుకుంటూ ఉంటారు. సో ఇలాంటివన్నీ చేయటం వల్ల అది కారణం అని కూడా చెప్తున్నారు. ఇక్కడ అచేతస అని ఒక మాట వాడారు. అంటే సమచిత్తం కలవారు శాస్త్ర నియమాలను తప్పనిసరిగా పాటించాలి. ఆ స్థితిలో లేని వాళ్ళే శాస్త్రాలను ధిక్కరించి వాళ్ళ ఇష్టం వచ్చినట్లు తపోనిష్టల్ని రూపొందించుకుంటూ ఉంటారు అని చెప్తున్నారు. సో అసురీ స్వభావం ఉన్నవాళ్ళు అంటే ఈవెన్ ఇక్కడ ఏం చెప్తున్నారు, వాళ్ళ శరీరాన్ని, వాళ్ళ శరీరంలో ఉన్న పరమాత్మను హింసించుకున్న ఈ రోజుల్లో కూడా మరి వాళ్ళకి ఇష్టం లేనిది ఏదైనా, వాళ్ళకి కావాల్సింది కావాలి అంటే ఒక రకంగా వాళ్ళని వాళ్ళు హింసించుకుని అవతల వాళ్ళ మీద పంతంతో బలవంతంగా వాళ్ళు లొంగ తీసుకోవాలి అనేటటువంటి ఉద్దేశంతో ఏదో బ్లాక్మెయిల్ పద్ధతిలో కొన్ని చేస్తూ ఉంటారనమాట. సో అలాంటివన్నీ కూడా ఈ దీని కిందే వస్తాయి. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణు.
సో ఈ త్రిగుణాలను అనుసరించి మనం తీసుకునేటటువంటి ఆహారం కూడా ఇప్పుడు శ్రద్ధ 3 రకాలని చెప్పాము. అలాగే ఆహారం కూడా 3 రకాలుగా ఉంటుంది అని చెప్తున్నారు. ఏమిటి? యజ్ఞము, దానము, తపస్సులు కూడా 3 రకాలుగా ఉంటుంది. సో వాటి మధ్య భేదం ఏమిటో ఇప్పుడు చూద్దాము అని చెప్తున్నారు. సో అసలు మన జీవన విధానంలో మనకు అవసరమైన మనం చేసే పనులు ఏమిటి? ఫస్ట్ది శ్రద్ధ. అంటే ఏ రకమైన శ్రద్ధ ఉందనేది వేరే విషయం. అది తమోగుణ శ్రద్ధ అవ్వచ్చు, రజోగుణ శ్రద్ధ అవ్వచ్చు, సత్వగుణ శ్రద్ధ కూడా అవ్వచ్చు. కానీ ఏదో ఒక రకమైన శ్రద్ధ ఉంటుంది మన గుణాన్ని బట్టి. సో అది నెక్స్ట్ ఆహారం తీసుకునే వాళ్ళే ఎవరము ఉండము, అందరం కూడా ఆహారం తీసుకుంటాం. మూడవది యజ్ఞం. యజ్ఞం అంటే మరి భగవంతుడి ముందు కూర్చుని, అది ఆ అగ్ని ముందు కూర్చుని అగ్నిలో సమిధలు వేస్తూ మంత్రాలు చదువుతూ చేస్తారు, అది యజ్ఞం అని మన అందరికీ తెలుసు. ఆ యజ్ఞం సరే, ఇంకా దాని డీపర్ మీనింగ్ ఏమిటి అంటే, ఏ పని చేసినా సరే ఆ పనిని యజ్ఞము అనే ఉద్దేశంతో చేయాలి. భగవంతుడి కోసం చేస్తున్నాను అనుకుని చేసినప్పుడు ఆ ఫలితాలు ఎలా ఉన్నా భగవంతుడి ప్రసాదమే అనుకున్నప్పుడు ఆ పని యజ్ఞంతో సమానము అని భావించాలి. నెక్స్ట్ స్వభావం, అంటే మన మెంటాలిటీ ఎలా ఉంది, మన ప్రవర్తన ఎలా ఉన్నది అది కూడా చూడాలి. అందరికీ ఒక స్వభావం ఉంటుంది కదా, మనందరికీ సత్వ స్వభావం అవనండి, మంచి బిహేవియరు, లేకపోతే ఏ రకంగా మాట్లాడుతున్నాం, ఏ రకమైన అలవాట్లతో ఉంటున్నాం, ఏ రకమైన పనులు చేస్తున్నాం, ఇవన్నీ కూడా మన స్వభావాన్ని ఏమిటి అనేది సూచిస్తాయన్నమాట. ఎలాంటి గుణం ఉన్న వాళ్ళము అనేది చెప్తాయి మన స్వభావం బట్టి. సో తర్వాత వాక్కు, మన మాట ఎలా ఉంది, మాట ఎప్పుడు కూడా సత్యము, హితము, ప్రియము అని ఇందులో చెప్తారు. ఆ 3 ఉండాలి. సత్యం పలకాలి, హితం ఎదుటి వాళ్ళకి బెనిఫిషియల్గా ఉండాలి, ప్రియంగా ఉండాలి వినటానికి అని చెప్తారు. అది కాకుండా వేద పఠనం చేయటానికి ఉపయోగించాలి మన వాక్కును. ఇంకపోతే మనస్సుని నియంత్రించుకోవటం. సో ఈ సెల్ఫ్ కంట్రోల్ అనేది మన అందరికీ అవసరమే. నిత్య జీవితంలో ఎప్పుడూ మైండ్ కంట్రోల్ చేసుకోలేకపోతే వెంటనే మనం ఆ మైండ్కి స్లేవ్స్ అయిపోతాం. మైండ్కి మన మైండ్ మనకి శత్రువు అయిపోతుందన్నమాట. అన్ని రకాల వ్యామోహాలు, వాంఛలు అవి తీర్చుకోవటానికి మనల్ని దుఃఖ మార్గంలో పెట్టేస్తుంది. సో మైండ్ అనే దాన్ని కొంత కంట్రోల్ చేసుకోవాలి. ఇకపోతే దానం అంటే మరి మనము అందరం కూడా దానం చేస్తాం. ఆ ఇచ్చే దానం ఎలా ఉండాలి, ఏ రకంగా చేయాలి, ఇవన్నీ కూడా సత్వగుణ దానం, రజోగుణ దానం. సో ఈ విషయాలన్నీ నిత్య జీవితంలో మనం చేస్తూ ఉండే పనులు, ఇవన్నీ అందరికీ ఉంటాయి. ఏదో విధమైన శ్రద్ధ ఉంటుంది, అందరం ఆహారం తింటాం, అందరం పనులు చేస్తూ ఉంటాం. యజ్ఞం అంటే ఒక పని చేయటం అని కూడా అర్థం చేసుకోవాలి. ఇక్కడ డీపర్ మీనింగ్ మనకందరికీ ఏదో ఒక స్వభావం ఉంటుంది. మంచిదా, చెడా, సత్వ, రజో, తమోన అనేది వేరే విషయం. ఏదో ఒక స్వభావం ఉంటుంది. మనందరూ మాట్లాడుతుంటాం, మనందరికీ మనసు అనేది ఉంది, దాన్ని ఏ రకంగా కంట్రోల్ చేసుకుంటున్నాం అనేది ఒకటి, ఇంకా ఏ రకంగా అవతల వాళ్ళకి ఉపయోగపడుతున్నాము ఏదైనా ఇచ్చి అనేది, ఇవి నిత్య జీవితంలో మనం చేసేటటువంటి విషయాలు. సో ఈ విషయాల్లో ఏది శ్రద్ధ ఎలా ఉంటుంది, సత్వరజస్తమో గుణాల్లో ఆహారం ఎలా ఉంటుంది, యజ్ఞం ఎలా ఉంటుంది అన్నది ఒక్కొక్కటి మనం ఈ చాప్టర్లో చూస్తున్నాం అన్నమాట. సో ఏమిటి శ్రద్ధ అంటే శ్రద్ధగా భగవంతుడిని పూజించటం అనే దానికి వస్తే చూసాం. సత్వగుణంలో వాళ్ళు దేవతలు, రజోగుణంలో ఉండేవాళ్ళు యక్షరాక్షసులు, తమో గుణంలో ఉండేవాళ్ళు భూత ప్రేతాలని పూజిస్తారు అని. ఇకపోతే మరి ఇప్పుడు ఆహారం గురించి చూస్తున్నాం అనమాట. యు ఆర్ వాట్ యు ఈట్ అన్నారు. సో ఆ విషయం ఇప్పుడు చూస్తున్నాం. ఆహారంలో శ్రద్ధ. త్రిగుణాన్ని అనుసరించి మనిషి తీసుకునే ఆహారం కూడా 3 రకాలుగా ఉంది. అలాగే యజ్ఞము, దానము, తపస్సు ఇవి కూడా 3 రకాలుగా ఉన్నది అని చెప్పి ఇప్పుడు వాటి మధ్య ఉన్న భేదం ఏమిటో చూద్దాము అని ఆ శ్లోకంలో చెప్పారు. ఆయుస్సత్వబలారోగ్య సుఖ ప్రీతి వివర్ధన రస్య స్నిగ్ధ స్థిర హృదయ ఆహార సాత్విక ప్రియ. సో ఆహారం ఈ సత్వగుణంలో ఉన్న వాళ్ళకి తీసుకునేటటువంటి ఆహారం, సత్వగుణ ఆహారం ఆయుష్ను, బలాన్ని, ఆరోగ్యాన్ని, సుఖాన్ని, ప్రీతి వివర్ధన అంటే ప్రియమైన ఆహారాలు ప్రీతి పెంచుతాయి. వీటన్నిటిని సత్వగుణంలో ఉన్న వారికి ప్రియమైనటువంటి ఆహారాలు ఆయుష్ను, బుద్ధి బలాన్ని, ఆరోగ్యాన్ని, ఆనందాన్ని, సంతృప్తిని ఇస్తాయి. ఇంకా
ఏం చెప్తున్నారు? రస్యా స్నిగ్ధ స్థిరా హృదయ. రసవంతంగా ఉంటాయట. స్నిగ్ధ అంటే మరి పుష్టికరమైనవి, స్థిర ఆరోగ్యకరమైనవి, హృదయ మనస్సుకు సంతోషాన్ని ఆహ్లాదాన్ని కలిగించే ఆహారం సాత్విక ప్రియ, సాత్వికులకు ప్రియమైనది అని చెప్తున్నారు. సో సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారము ఏమిటి అంటే మరి జీవితాన్ని ఆయుష్ను పెంచేది, జీవితాన్ని పవిత్రమొనరించేది, బలాన్ని ఇచ్చేది, ఆరోగ్యాన్ని, ఆనందాన్ని, తృప్తిని కలిగించేది ఈ ఆహారాలు సత్వగుణ వాళ్లకు ప్రధానమైనవి, ప్రియమైనవి, సత్వగుణంలో ఉన్న వాళ్లకు ప్రియమైనవి. అలాంటి ఆహారాలు ఎలా ఉంటాయంటే రసవంతంగా, స్నిగ్ధ పుష్టికరంగా, ఆరోగ్యకరంగా, మనస్సుకు ప్రీతికరంగా ఉంటాయి అని చెప్తున్నారు. సో ఇక్కడ మనకు ఆ చిత్రం చూపిస్తున్నారంటే పళ్ళు, పాలు, పెరుగు, ఆ తర్వాత మరి కాయగూరలు, తర్వాత ధాన్యాలు, ఇవన్నీ కూడా సాత్విక ఆహారం కింద వస్తాయి. ఇంకా నెక్స్ట్ది కట్వం లలవణాత్యుష్ణ తీక్ష్ణ రూక్షా విదాహినః ఆహార రాజసస్యేష్ట దుఃఖ శోకామయప్రద. చాలా చేదుగా, ఆమ్ల అంటే పుల్లగా, లవణం అంటే ఉప్పగా, ఉష్ణ అంటే వేడిగా, తీక్ష్ణ అంటే మంచి పదునుగా అంటే ఘాటుగా, రూక్ష విదాహిన అంటే డ్రైగా ఏదో కాల్ చేసినట్లుగా అంటే ఫ్రై బాగా చేసేసినవి దాని కింద వస్తాయన్నమాట. సో ఇలాంటివి దహనం అలాంటివన్నీ కూడా ఇటువంటి ఆహార రాజసస్యేష్ట, రాజస గుణం ఉన్న వాళ్లకు ప్రియమైనవి. అంటే చాలా చేదుగా, పుల్లగా, ఉప్పగా, వేడిగా, తీక్ష్ణం అంటే ఘాటుగా, తర్వాత డ్రైగా ఫ్రై చేసేసినట్లు ఉన్నవి రాజస గుణం ఉన్న వాళ్ళకి ఇష్టమైనవి. దుఃఖ శోకామయ ప్రద, ఇవి దుఃఖాన్ని, శోకాన్ని ఇస్తాయి అని చెప్తున్నారు. ఎందుకు మరి ఇటువంటి ఆహారాలు తినకొందుకే ఆహారానికి కూడా బాడీ మీదే కాదు మైండ్ మీద కూడా ఎఫెక్ట్ ఉంటుందన్నమాట. ఇలాంటి ఫుడ్ తిన్నప్పుడు మన మెంటాలిటీస్ కూడా మారిపోతూ ఉంటాయి. కొంచెం ఈ రజోగుణ ఫుడ్ తిన్నప్పుడు మరి మనకు తీవ్రమైన కోరికలు, బాధలు, ఆందోళనలు ఇవన్నీ కూడా పెరుగుతాయి. తర్వాత అవి ఆరోగ్యానికి కూడా మంచిది కాబట్టి ఏదో ఒక డిసీజ్ కూడా వస్తూ ఉంటుంది, తద్వారా మనకు దుఃఖం కలుగుతూ ఉంటుంది అని చెప్తున్నారు. సో నెక్స్ట్ శ్లోక ఇది రాజస గుణంలో ఉన్నవాళ్ళు ఈ రకంగా మరి ఈ బాగా కారం ఎక్కువగా, ఉప్పు, ఘాటు ఇవన్నీ ఎక్కువగా వాళ్ళు తినడం చూపిస్తున్నారు. నెక్స్ట్ 10th శ్లోకాలో యాతయామం గతారసం పూతి పర్యుషితం చయత్ ఉచ్ఛిష్టం అపి చామేధ్యం భోజనం తామస ప్రియం. తినడానికి 3 గంటల ముందు తయారు చేసిన ఆహారం, రుచి లేనిది, మరి కుళ్ళినటువంటిది, వాసన పట్టినటువంటివి, ఇతరులు తినగా మిగిలినవి, అంటరాని వస్తువులతో కూడిన ఆహారం తామస గుణం ఉన్న వారికి ప్రియమైనవి. అంటే చాలా రోజుల క్రితం అంటే ఫ్రెష్గా ఏది చేసుకోకుండా బద్ధకంగా ఉంటూ అలా మిగిలినవి అవి ఇవి తింటూ ఆ తర్వాత ఆ రకంగా ఉండే ఆహారం అని చెప్తున్నారు. సో 3 రకాల ఆహారం తమో గుణంలో ఉన్నవాళ్ళు ఎలాంటివి, రజోగుణంలో ఉన్న వాళ్ళవి ఇవి, సాత్విక గుణం వాళ్ళు కాయగూరలు, పళ్ళు, రాజసిక గుణం వాళ్ళు మరి ఘాటుగా, ఉప్పగా, మంచి లేదంటే అతి పుల్లగా ఇట్లా ఉండేవి తినటము. ఆ తర్వాత తమో గుణంలో వాళ్ళు మరి కుళ్ళిపోయినవి కానీ, వాసన పట్టినవి కానీ, విపరీతంగా తినకూడనివి కూడా తింటున్నారు. అంటే ఇక్కడ ఉదాహరణకి ఐస్ క్రీమ్ మామూలుగా అయితే పాలతో చేసింది, కానీ 3 స్కూప్స్ ఏదైనా మితంగా లేకపోతే అది తామసం కింద వెళ్తుంది. మరి అంతంత తిన్నప్పుడు అది తమోగుణ లక్షణం, ఎక్కువగా తినటం అన్నమాట. ఆ తర్వాత తినకూడనివి అంటే ఇక్కడ మరి జంతువుని చూపిస్తున్నారు. మరి ఏ జంతువుని తిన్నా అది మనుష్యులు తినవలసింది కాదు అన్నట్లుగా ఇక్కడ మనకు దాన్ని తినకూడనివి అన్నదానికి అర్థం అది.
సో ఇక్కడ దాని గురించి ఏం చెప్పారు అంటే భాష్యంలో మరి భోజనం చేయటానికి ముందు 3 గంటలకు ముందు, అంటే ఇక్కడ 3 గంటలంటే మార్నింగ్ వంట చేసుకుని ఆఫీస్కి తీసుకువెళ్తాము, మధ్యాహ్నం తింటాము, 3 గంటలు దాటొచ్చు. అది తమో ఫుడ్ కింద రాదు. ఎందుకంటే మనకు చేతనైన పద్ధతిలో మన స్వధర్మాన్ని మరి ఇంటి దగ్గర వండుకుని వచ్చి తీసుకువెళ్తున్నాము. సరి అయిన టైంలో ఒక అరగంట అటు ఇటుగా తిన్నా పర్వాలేదు. దీని అర్థం ఏమిటి అంటే ఫ్రెష్గా ఏది చేసుకోకుండా ఏదో అలా అంటే మీ అజ్ఞానానికి సూచకంగా చేసేటటువంటి పనులు అని అర్థం అన్నమాట. సో అది ఇక్కడ చెప్తున్నారు. అదొక్కటే ఆయుష్ను వృద్ధి చేయటం, మనస్సును పవిత్రం చేయటం, దేహానికి శక్తి ఇవ్వటం, ఇవన్నీ కూడా ఆహారం మనకిచ్చేటటువంటి ఎందుకు తీసుకుంటాం ఆహారం? మన ఆయుష్ను పెంచడానికి, మనస్సును ఒక హెల్త్ కోసమే కాదు కదా, మనస్సును కూడా పవిత్రం చేసుకుంటానికి ఈ ఆహారానికి ఆ ఎఫెక్ట్ ఉన్నది. మైండ్ మీద కూడా ఎఫెక్ట్ ఉంటుంది. మనందరికీ తెలుసు ఆహారం తింటే బాడీకి మంచిది, బాడీ మీద ఎఫెక్ట్ ఉంటుంది. సరి అయిన ఆహారం తింటే బాడీ హెల్త్ బాగుంటుంది, తినకూడనివి తింటే హెల్త్ చెడుతుంది అని మనందరికీ తెలుసు. అంతేకాకుండా రెండో విషయం ఏమిటి, మరి ఎక్స్ట్రా ఉన్నది వేస్ట్ ఉంటే ఆహారంలో అది బయటకు వెళ్తుంది అన్నది కూడా మనకు తెలుసు. ఇక మనం సాధారణంగా గమనించిన విషయం ఏమిటి అంటే ఈ ఆహారానికి మనస్సు మీద కూడా ప్రభావం ఉన్నది. మనం తీసుకునే ఆహారాన్ని బట్టి మన మనస్సు కూడా, ఆలోచన విధానం కూడా మారుతూ ఉంటుంది. సత్వగుణ ఆహారం సాత్విక ఆహారం తీసుకుంటే ఆలోచనలు కూడా సత్వగుణంలో ఉంటాయి. అదే మరి రజోగుణం, తమోగుణం ఇటువంటి ఆహారం తీసుకున్నా ఉంటే మన ఆలోచనలు కూడా అదే స్వభావంతో ఉంటాయన్నమాట. కాబట్టి ఈ సాత్విక ఆహారం వల్ల ప్రయోజనం ఏమిటి అంటే మన యొక్క గుణం కూడా సత్వగుణంలోకి వెళ్ళటానికి దోహదపడుతుంది. సో దానికి ఎగ్జాంపుల్స్ ఏంటంటే పాలు, బియ్యము, గోధుమలు, పండ్లు, చక్కెర, కూరగాయలు, మరి ఇలాంటి ఆహార పదార్థాలు అన్నీ కూడా తీసుకోవచ్చు అని చెప్పి పెద్దలు నిర్ణయించారు. ఇలాంటి ఆహారం అంతా కూడా సత్వగుణంలో ఉన్న వాళ్లకు ప్రియమైనవి అని చెప్తున్నారు. ఇంకా కొన్ని ఎగ్జాంపుల్స్ ఇచ్చారు. పేలాలు, బెల్లపు ముడి పదార్థమైన మొలాసిస్ ఇలాంటివన్నీ స్వతహాగా రుచికరం కాదు, కానీ పాలు ఇతర పదార్థాలతో మనం కలపడం వల్ల అవి సత్వగుణంతో సమానం అవుతాయి, సత్వగుణ ఆహారం క్రింద వస్తాయి. ఎందుకంటే యూజువల్గా ఈ పేలాల పిండి కానీ ఇవన్నీ, ఈ బెల్లము యూజువల్గా అదే అంటే దేనిలో ఒక దానిలో మిక్స్ చేసి తీసుకుంటూ ఉంటాం. దేనిలో ఒక దానిలో అంటే పాలల్లో కానీ, లేదా నెయ్యిలో కానీ, లేదా వెన్నలో కానీ ఇలా కలిపి తీసుకుంటాం జరుగుతుంది. కాబట్టి స్వీట్స్ రూపంలో అలా. సో ఒక రకంగా అవి కూడా సత్వగుణం కింద వస్తాయి అని చెప్తున్నారు. సో స్వతహాగా పవిత్రమైనటువంటి పదార్థాలు ఈ మధ్య మాంసాల కంటే చాలా భిన్నమైనవి. నిషిద్ధాలైనటువంటి మధ్య మాంసాదులు అన్నమాట ఇక్కడ వాడారు. వాటికంటే భిన్నమైన అంటే ఇవి స్వతసిద్ధంగానే ఈ పదార్థాలకు అపవిత్రత ఉన్నది అని చెప్తూ ఇక్కడ ఆ మాట ఒకటి చెప్పారనమాట. ఇప్పుడు మనకి ఫ్యాట్ కావాలి అంటే మనకి అత్యంత అద్భుతమైనటువంటి రూపంలో మనం మిల్కే తీసుకోవచ్చు. దాని నుంచి మరి వెన్న, మీగడ ఇలాంటివన్నీ కూడా మనకు జంతువు నుంచి వచ్చినటువంటి పాలల్లో మనకు ఆ జంతువు యొక్క ఫ్యాట్ కూడా వస్తుంది, అలా తీసుకోవచ్చు. కానీ అమాయక జీవుల్ని వధించే అవసరాన్ని నివారిస్తూ మనకు కావలసినటువంటి పోషక పదార్థాలను అవి అందిస్తున్నాయి. కాబట్టి జంతువు వధే అవసరం లేదు మనకి ఈ పోషక పదార్థాలకు. ఇటువంటి ఆహారం పాలు, పెరుగు వీటిల్లో కూడా మనకు అవే వస్తాయి అని చెప్తున్నారు. కాబట్టి అలాగే గోధుమలు జంతువు వధ అనేది మనం చేయవలసిన పని కాదు అన్న విషయం ఇక్కడ గట్టిగా చెప్పడం జరిగింది. తర్వాత గోధుమలు అలాంటివి కూడా దాంట్లో కూడా మాంసకృత్తులు అంటే ప్రోటీన్స్ అందులో కూడా ఉంటాయి, ఈ పాలు పెరుగులో ఉంటాయి. ఈ మాంసం లాంటిదే తినక్కర్లేదు ఈ ప్రోటీన్ కోసం అని ఇక్కడ భాష్యంలో మనకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తున్నారు.
సో ఇకపోతే రజోగుణం చూసాం కదా, రజోగుణంలో వాళ్ళు తీసుకునే ఆహారం అతి చేదుగా కానీ, అతి పుల్లగా కానీ, అతి ఉప్పగా కానీ, బాగా కారంగా కానీ, లేదంటే ఘాటుగా కానీ ఇలా ఉంటుంది. అవి మరి ఇటువంటివన్నీ కారము ఇవన్నీ ఎక్కువగా తింటే ఏమవుతుంది, మరి ఆరోగ్యానికి కూడా నష్టం, ఏదో ఒక ప్రాబ్లం వస్తుంది. అలాగే తినటానికి 3 గంటల ముందు తయారు చేయబడిన ఆహారం, అంటే ఒక ప్రసాదం తప్పించి ఇంకేదైనా మనం ఉంచుకున్నా కూడా తినకూడదు సో అని చెప్తున్నారు. మనం చేసుకునే ఆహారాన్ని అందుకే అసలు ముందుగానే భగవంతుడికి అర్పిస్తే సమస్తం కూడా ప్రసాదం అవుతుంది. అలా కాకుండా మనం ఎక్కడైనా వేరే చోటు నుంచి ఈ ఓల్డ్ది ఎప్పుడో చేసినటువంటివి అలాంటివి తెచ్చుకుంటే అది తమో గుణంగానే భావించబడుతుంది. అలాంటి ఆహార పదార్థాలు కుళ్ళటం ప్రారంభిస్తే ఇక అవన్నీ కూడా పాడైపోతాయి. తమో గుణాల వాళ్ళని ఆకర్షిస్తాయి, కానీ సత్వగుణవంతులు దాని నుంచి విముఖులుగా ఉంటారు అని చెప్తున్నారు. సో ముందు భగవంతుడికి అర్పించనిదే అసలు మహాత్ములు ఎవరైనా కూడా ఏది తీసుకోరు అని చెప్తున్నారు. అంటే గురువులు, మన గురువులు వాళ్ళు తీసుకున్నదైతే ముందు భగవానుడికి అర్పింపబడినది అయినచో, లేదా మహాత్ములైన వారు స్వీకరించినదైనచో అది భుజింపవచ్చు అని చెప్తున్నారు. సో భగవంతుడికి అర్పించిందైనా, నైవేద్యం పెట్టిందైనా అయి ఉండాలి, లేదంటే మన గురువు గారికి పెట్టిందైనా అయి ఉండాలి. అవైతే ఎప్పుడైనా స్వీకరించవచ్చు అని చెప్తున్నారు. లేకపోతే కనుక అలాంటి ఎప్పుడో చేసిన ఆహారం తీసుకుంటే అది తమోగుణం అవుతుంది, రోగం అనేది వస్తుంది తప్పనిసరిగా అవి తీసుకుంటే. తమోగుణ వాళ్ళకి అతి ప్రియాలైనటువంటి ఆహారం సత్వగుణంలో ఉన్నవాళ్ళు కనీసం అంటుకోరు ఆహారాన్ని. ముందుగా భగవంతుడికి అర్పించిన ఆహారమే అన్నింటికంటే శ్రేష్టమైనది. కూరలు, ధాన్యము, పాలు మొదలైన పదార్థాలతో చేసే ఆహారం నేను తీసుకుంటానని భగవంతుడు భగవద్గీతలో కూడా చెప్పారు. ఏది మరి పత్రం పుష్పం ఫలం తోయం అంటే ఆకు, పువ్వు, పండు, నీరు అన్న దానిలో అర్థం కూడా ఇది అని ఇక్కడ చెప్తున్నారన్నమాట. కానీ వీటన్నిటికంటే కూడా ఆ శ్లోకంలో ఇంకొకటి కూడా మనం చూసాం. అన్నిటికంటే ముఖ్యమైనది ప్రేమ, భక్తి. దానితో నాకు ఇస్తే నేను ఇది ఏదైనా స్వీకరిస్తాను. పువ్వైనా, పండైనా, కాయైనా, నీరైనా సరే, ఆకైనా మీరు నాకు ప్రేమతో ఇస్తే నేను అతి సంతోషంగా స్వీకరిస్తాను అని చెప్తున్నారు. అఫలాకాంక్షిభిర్యజ్ఞో విధిదిష్టోయ ఇజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ సాత్వికః. సో శాస్త్ర నిర్దేశానుసారం నా బాధ్యత అని అనుకుంటూ ఫలితాలను కోరుకోకుండా చేసేటటువంటి యజ్ఞం సాత్విక యజ్ఞము. ఇప్పుడు ఆహారం చూసాము, నెక్స్ట్ యజ్ఞం అనేది ఎలా చేస్తారు మనం ఇక్కడ చూసాం కదా. శ్రద్ధ ఎలా చేస్తారు, ఎలా ఉంటుంది వివిధ గుణాలలో, ఆహారం ఎలా ఉంటుంది వివిధ గుణాలలో, ఈ 3 గుణాలలో అని చూసాం. ఇప్పుడు యజ్ఞం అనేది ఎలా ఉంటుంది ఈ 3 గుణాల్లో అనేది చూద్దాం. అఫలాకాంక్షిభిర్యజ్ఞో విధిదృష్టోయ ఇజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ సాత్వికః. అఫలాకాంక్షిభిర్యజ్ఞం, ఫలితం మీద కోరిక, ఆసక్తి అనేది లేకుండా చేసేటటువంటి యజ్ఞం. విధిదృష్టో, నా బాధ్యత అనుకుని ఆ దృష్టితో చేసేది ఇజ్జతే. యష్టవ్యమేవేతి మనః, మనస్సులో దృఢ సంకల్పంతో చేసేటటువంటిది. సమాధాయస సాత్విక గుణాల్లో చేసేటటువంటి యజ్ఞము. సో శాస్త్ర గ్రంథాల యొక్క ఆదేశాల ప్రకారం విధిగా అంటే తప్పనిసరిగా అని కాదు, నా బాధ్యతగా అనుకుని ప్రతిఫలం కోరుకోకుండా, వెరీ ఇంపార్టెంట్ పాయింట్, అఫలాకాంక్షి, ఫలితం మీద కాంక్ష లేకుండా, అఫలాకాంక్షిభిర్యజ్ఞం, ఫలితం మీద కోరికను వదిలిపెట్టి త్యాగం చేసేటటువంటి యజ్ఞం. ఫలితాన్ని త్యాగం చేయడం అంటే ఏమిటి? ఆ ఫలితాన్ని వచ్చిన లాభం ఏదో వదిలేసుకోమని కాదు, లేదంటే ఈ యజ్ఞం చేస్తే నిజమైన యజ్ఞం అయినా ఫలితం తర్వాత ప్రసాదం ఉంటే వదిలేయమని కాదు.
అంటే భగవంతుడు ఇచ్చినటువంటిది ఇది అని తీసుకోవటం, అది యజ్ఞం. అది ఏ పనైనా యజ్ఞంతో సమానం అని చెప్పుకున్నాం. ఎప్పుడు ఇది భగవంతుడి కోసం చేస్తున్నాను, కృష్ణార్పణం అనుకుని చేసినప్పుడు దాని ఫలితం ఎలా ఉన్నా అది భగవంతుడి ప్రసాదమే. నువ్వు చేసిన పని వల్ల నీకు లాభం వచ్చినా నష్టం వచ్చినా అది నువ్వు ఒకే రకంగా భగవంతుడి ప్రసాదం అని స్వీకరించగలగటం. దాని మీద నీకు లాభం రాగానే అత్యంత ఆసక్తి, కోరిక, సంతోషం, లేదంటే అదే నష్టం వస్తే దాని మీద విపరీతమైన కోపము, ద్వేషము ఆ రిజల్ట్ మీద, అలాంటివి లేకుండా ఎలా ఉన్న సమభావంతో అది భగవంతుడు ఇచ్చిన ప్రసాదం అనేటటువంటి మెంటాలిటీతో ఉంటూ చేసేటటువంటి యజ్ఞము సత్వగుణంలో చేసే యజ్ఞము అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఏదైనా సరే ఒక ప్రయోజనాన్ని ఉంచుకుని యజ్ఞాన్ని చేయటం కరెక్టే. అందరూ ఒక ప్రయోజనం కోసం ఒక యజ్ఞం చేస్తారు, కానీ ఎటువంటి కోరిక లేకుండా చేయాలని ఇక్కడ చెప్పారు. అది ఎలా చేయాలి అంటే స్వధర్మము అనేటటువంటి దృష్టితో చేయాలి. ఇది నా బాధ్యత, నేను చెయ్యాలి అని ఆ ఉద్దేశంతో చేయాలి. ఇప్పుడు ఇక్కడ అర్జునుడు యుద్ధం చేస్తే రాజ్యం వస్తుంది, లేదంటే వీళ్ళందరూ చనిపోతారు, ఏదో నేను చేస్తే ఇది వస్తుంది అది వస్తుంది అని ఆలోచిస్తున్నాడు. కానీ ఇక్కడ ఏం చెప్తున్నారు, మన ధర్మం ఏమిటో మనం చేయాలి అని చెప్తున్నారు. ఎలాంటి కోరిక లేకుండా ఈ యజ్ఞాన్ని, ఈ పనిని అయినా సరే మన ధర్మం అనుకుని చేయాలి. దేవాలయాల్లో అయినా ఇప్పుడు ఎక్కడైనా సరే ఏదో పనులు చేస్తూ ఉంటారు. మనం ఎగ్జాంపుల్ తీసుకున్నట్లయితే సాధారణంగా అవన్నీ కూడా భౌతిక ప్రయోజనం దృష్ట్యానే చేస్తూ ఉంటారు. అవన్నీ కూడా సత్వగుణానికి సంబంధించినవి కాదు. మనిషి నిజంగా స్వధర్మం అనే భావనతో గుడికి వెళ్ళి భగవంతుడికి పుష్పాలు, ఆహార పదార్థాలు సమర్పించాలి. కేవలం పూజ కోసం మాత్రమే మనం పూజ నిమిత్తమే మందిరానికి వెళ్ళటం వల్ల ప్రయోజనం ఏమీ లేదని కొందరు అనుకుంటారు. కానీ భౌతిక ప్రయోజనార్థం అంటే మన కోరికల కొరందే ఊరినే పూజించడానికి ఎందుకు మందిరంకి వెళ్ళడం అని కొందరు అనుకోవచ్చు. అది కరెక్ట్ కాదు. భగవంతుడికి వందనాలను ఒసగడానికే మనం మందిరానికి వెళ్ళాలి, కానీ మన కోరికలన్నీ అక్కడ కూర్చుని ఈ భౌతిక ప్రపంచ కోరికలన్నీ చెప్పడానికి కాదు అని చెప్తున్నారు. అలా సత్వగుణంలో ఉన్న వాళ్ళే చేయగలరు అని చెప్తున్నారు. ఎలా? కేవలం భగవంతుణ్ణి ప్రార్థించడానికి, నమస్కారాలు అర్పించడానికి సత్వగుణంలో ఉన్నవాళ్ళు, వేరే కోరికలు లేకపోయినా వాళ్ళు ఈ పర్పస్ కోసమే భగవంతుడి దగ్గరికి వెళ్తారు సత్వగుణంలో ఉన్నవాళ్ళు. అభిసంధాయతు ఫలం దంబాథం అపి చైవ యత్ ఇజ్యతే భరతశ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. సో భరతశ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారం కోసం చేసే యజ్ఞం రజోగుణం యొక్క స్వభావం అని నువ్వు తెలుసుకో అని చెప్తున్నారు. సో ఎవరైతే ఇందాక సత్వగుణంలో ఏం చెప్పారు, ఆ ఫలాపేక్ష లేకుండా చేసేది, నా బాధ్యత అనుకుని చేసేది. ఇది కరెక్ట్గా ఆపోజిట్. ప్రతిఫలం మీద అపేక్షతో చేస్తున్నారు, ఇది నా బాధ్యత అనుకోకుండా అహంకారంతో చేస్తున్నారు ఈ యజ్ఞాన్ని. సో అది రజోగుణం యొక్క స్వభావం. అంటే ఏదైనా పని చేస్తే మనకేమొస్తుంది అందులో నుంచి. ఇక్కడ మరి దానం ఇచ్చినట్లుగా ఇస్తున్నారు, కానీ అది ఒక గొప్పకు, ఒక గర్వంతో ఇవ్వటం కనిపిస్తుంది, అహంకారంతో. అలాగే ప్రతిఫలాపేక్ష, మనకు పేరు వస్తుంది లేదా లాభం వస్తుంది అనేటటువంటి ఉద్దేశంతో ఇవ్వడం, అది రజోగుణంలో చేసేటటువంటి దానము అని, రజోగుణంలో చేసేటటువంటి యజ్ఞము అని చెప్తున్నారు. అంటే ఇంకా వేరే ఎగ్జాంపుల్స్, అది ఈ రోజుల్లో ఇంకా కొన్ని ఎగ్జాంపుల్స్ ఏంటంటే, ఈ యజ్ఞాలు అవి చేస్తే మనకి ఉన్నత లోకాలు వస్తాయి, పుణ్యం వస్తుంది అంటూ, లేకపోతే ఏదైనా భౌతికంగా మన వ్యాపారానికి లాభం రావాలి ఇలా అనుకుంటూ యజ్ఞాలు చేస్తూ ఉంటారు. అలాంటి యజ్ఞాలన్నీ కూడా రజోగుణం ప్రధానమైనవి, లాభం కోసం చేసేవి అని చెప్తున్నారు. విధిహీనం అసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధావిరహితం యజ్ఞం తామసం పరిచక్షతే. సో విధిహీనం
అంటే ఆ, శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, అసృష్టాన్నం అంటే ప్రసాదం అనేది కూడా లేకుండా, ఎవరికి అక్కడ ఏమీ సమర్పించకుండా, మంత్రహీనం సరి అయినటువంటి మంత్రాలు లేకపోవటం, సో అదక్షిణం దక్షిణ కూడా లేకపోవటం, అంటే చేయించిన వాళ్లకు ప్రతిఫలం ఇవ్వాలి. ఇప్పుడు పురోహితులు వచ్చేదన్నా మనకి చేయించితే పూజ వాళ్ళకి ఎంతో కొంత దానికి తగ్గ ప్రతిఫలం పారితోషికం ఇవ్వాలి. అలా ఇవ్వకుండా శ్రద్ధావిరహితం, శ్రద్ధే లేకుండా, అసలు ఇవేవీ లేవు సరిగదా, అసలు శ్రద్ధే లేదు, యజ్ఞం అలా చేసినటువంటి యజ్ఞం తామసం పరిచక్షతే, తమోగుణ యజ్ఞం అని చెప్తారు. సో శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేదు, ప్రసాదం అనేది లేదు, అక్కడ ప్రసాదం పెట్టడం లేదు, వేద మంత్రోచ్చారణ లేదు ఆ యజ్ఞానికి, దక్షిణ కూడా లేదు, చేసిన వాళ్ళకి దక్షిణ ఇవ్వడం లేదు పురోహితులకు. పైగా ఇదంతా ఇదే కాకుండా, ఇవన్నీ కాకుండా అశ్రద్ధతో కూడా చేస్తున్నారు. ఆ యజ్ఞం మీద శ్రద్ధ లేదు, ఏదో చేస్తున్నారు. అలాంటి యజ్ఞం తామస యజ్ఞము అని చెప్తున్నారు. సో ఇక్కడ ఉదాహరణగా ఈ బొమ్మ ఎందుకు చూపిస్తున్నారు? యజ్ఞం అంటున్నాము, మరి ఇక్కడేదో వేరే ఇది రోడ్డు మీద ఈ సామానంతా తగలబెట్టడం చూపిస్తున్నారు. ఎందుకు? ఎవరికైనా ఐడియా ఉందా? ఇద్దరే ఉన్నారు, మీ ఇద్దరిలో ఎవరికైనా ఐడియా ఉంటే హ్యాండ్ రైజ్ చేయండి. దీని యొక్క అర్థం ఏమిటి అంటే, ఈ రోజుల్లో అంటే ఈ యజ్ఞం అంటే సరే, ఇలా యజ్ఞం ఈ రకంగా చేస్తే అది తమోగుణ యజ్ఞం అంటున్నారు. యజ్ఞము అంటే ఏదైనా సరే ఒక పని చేయటం అని చెప్పుకున్నాం. అది భగవంతుడికి అర్పించి చక్కగా ప్రతిఫలాసక్తి వదులుకుని చేస్తే అది సత్వగుణ యజ్ఞం. కానీ ఎప్పుడైతే శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, అంటే రూల్స్ అనేది ఫాలో అవ్వకుండా, ఈ రోజుల్లో ఎగ్జాంపుల్ తీసుకుందాం, ఈ మోడర్న్ వరల్డ్లో ఏ పనైనా ఇక్కడ వాళ్ళు ఈ తగలబెట్టే వాళ్ళు గవర్నమెంట్ రూల్స్ మరి ఏం ఫాలో అవట్లా. గవర్నమెంట్ రూల్సే కాదు, వేదాలు కూడా చెడు పనులు చేయొద్దు, ఒకరికి హాని కలిగించే పనులు చేయొద్దు అంటున్నారు. మరి ఇలా సామాను తగలబెడితే ఆ తగలబెట్టిన వాళ్ళందరికీ, వీళ్ళు ఈ సామాను ఉన్న వాళ్ళందరికీ హాని చేసిన వాళ్ళే, వాళ్ళ సామాన్లు తగలబెట్టారు. సో అవతల వాళ్ళ మీద గౌరవం లేకుండా, ప్రసాద వితరణం అంటే ఏదైనా పని చేసినప్పుడు దానికి అవతల వాళ్ళకి బెనిఫిట్ ప్రసాదం రూపంలో ఇవ్వాలి. ఇది బెనిఫిట్ లేకపోగా నష్టాన్ని కలిగిస్తోంది. వేద మంత్రోచ్చారణ సరి అయిన మాటలు పలుకుతూ పనులు చేయాలి. ఇక్కడ వీళ్ళు మనస్సు నిండా చెడు భావాలతో ఈ పని చేస్తున్నారు. దక్షిణ లేకుండా, దక్షిణ అంటే అవతల వాళ్ళకి ఎంతో కొంత సహాయపడటం, అది సహాయపడటం లేకుండా దానికి వ్యతిరేకమైన అవతల వాళ్లకు నష్టాన్ని కలిగించే పని అశ్రద్ధ. మరి సరి అయిన శ్రద్ధ ఉన్న వాళ్ళు చేసేది కాదు. కాబట్టి ఇలాంటి పనులు కూడా తామస యజ్ఞాలు అనే ఉద్దేశంతో మనకి ఈ బొమ్మ ఇక్కడ చూపిస్తున్నారు. హరే కృష్ణ. వనజాక్షి మాతాజీ లేదంటే దీపు ప్రభుజీ, మీకు ఈ పాయింట్ అర్థమైందా? ఇది ఒక ఇంపార్టెంట్ పాయింట్ అన్నమాట ఈ చిత్రం ద్వారా. ఓకే, అర్థమైందా మాతాజీ? హరే కృష్ణ. అర్థమైంది మాతాజీ. వెరీ గుడ్. ఓకే, థ్యాంక్ యూ, ధన్యవాదాలు మాతాజీ. సో ఆల్మోస్ట్ అయిపోయింది, ఇది లాస్ట్ శ్లోకం. రేపు రెస్ట్ ఆఫ్ ద శ్లోకాస్ మళ్ళీ కంటిన్యూ చేయొచ్చు. దేవద్విజ గురు ప్రాజ్ఞా పూజనం శౌచమార్జవం బ్రహ్మచర్యం అహింసాచ శారీరం తప ఉచ్యతే. సో ఇప్పటి వరకు మనము ఈ యజ్ఞంలో 3 రకాలు చూసాము, అయిపోయింది. ఇప్పుడు తపస్సు, శారీరక తపస్సు. తపస్సులో కూడా శారీరక తపస్సు ఉన్నది, మానసిక తపస్సు కూడా ఉన్నది. సో మనం విల్ జస్ట్ స్టార్ట్ తపస్సులో శారీరక తపస్సు చూద్దాము. అది ఏమిటి అన్నది చూస్తాం. దేవద్విజ గురు ప్రాజ్ఞ అంటే దేవతలను, అంటే భగవంతుణ్ణి, ద్విజులు అంటే బ్రాహ్మణులను, గురువులను, ప్రాజ్ఞులు అంటే పెద్దవాళ్లను, తల్లిదండ్రులు లాంటి వాళ్లను పూజించడం, శౌచం ఆర్జవం పవిత్రంగా ఉండగలగటం, బ్రహ్మచర్యాన్ని అంటే బ్రహ్మచర్యం ఎప్పుడు అంటే మరి చిన్నతనంలో, అంటే మనందరికీ బ్రహ్మచర్యము, గృహస్థు, మరి వానప్రస్థము, సన్యాసి అని జీవితంలో 4 దశలు ఉంటాయి, మీకు తెలిసే ఉంటుంది. చిన్నప్పుడు బాల్యం అంతా కూడా బ్రహ్మచర్యం, వివాహం అయ్యే వరకు. ఆ తర్వాత గృహస్థాశ్రమంలో ఉంటాం. ఆ తర్వాత పిల్లలు పెద్దవాళ్ళు అయిపోయిన తర్వాత వానప్రస్థము, ఇంకా పెద్దవాళ్ళు అయిన తర్వాత లాస్ట్లో సన్యాసం స్టేజ్ అని చెప్తారు.
సో ఈ బ్రహ్మచర్యం ఇదంతా ఈ రకంగా స్టార్ట్ అవ్వాలి లైఫ్. ఏది భగవంతుణ్ణి, బ్రాహ్మణుల్ని, గురువులను, తల్లిదండ్రులను వీళ్ళందరినీ పూజించటం నేర్చుకోవాలి. పవిత్రంగా ఉండటం, శుచిత్వం, బ్రహ్మచర్యము. శుచిత్వం అంటే మైండ్ బాడీ కూడా క్లీన్గా ఉంచుకోవటం నేర్చుకోవాలి. సరళత్వం మరి అంటే ప్లెజెంట్గా మాట్లాడటం, గట్టిగా మాట్లాడకుండా మృదువుగా మాట్లాడటం, ఇవన్నీ మెంటాలిటీలో కూడా ఆ సరళత్వం అనేది, ఆ కరుణ అనేది, ఆ అండర్స్టాండింగ్ అనేది నేర్చుకోవాలి చిన్నప్పటి నుంచే. బ్రహ్మచర్యం మరి ఆ రూల్స్తో చక్కగా పెరిగి పెద్దవాళ్ళు అవ్వాలని. అహింస అనేది, అహింస అంటే ఏ జీవిని కూడా హింసించకుండా, మనిషిని కాదు జంతువునైనా హింసించకూడదు, అలాగే శారీరకంగానే కాదు మానసికంగా కూడా ఎవరిని హింసించకూడదు, అది అహింస. అలా ఉంటూ ఈ లక్షణాలన్నింటినీ కూడా ఇలా ఉన్నప్పుడు శారీరక తపస్సు అని చెప్తారు అని చెప్తున్నారు. సో ఈ నెక్స్ట్ శ్లోకాస్ రేపు కంటిన్యూ చేయొచ్చు. సో క్వశ్చన్స్ ఏమైనా ఉంటే మీరు అడగచ్చు, లేదంటే